우와. 이것도. 아니 잠깐만 아빠가 해줄게. 아빠 그릇 만들어줘. 아니 이거 그릇 알지? 어차피 놀러 온 거잖아. 여기 집도 아니잖아, 집. 맞아. 맛있어? 샤인머스켓 먹고 싶었어? 차이나 때 연우도 아는데. 기다려 시켰으면 큰일 날 뻔했어. 이거 초록색 뭐야? 초록색 빼고 먹어. 부추야. 가연이 부추전 가연이가 키워서 먹었던 거 기억나? 그 부추야? 응. 부추전화 먹은 그 부추야? 응. 가연이가 키워봤던 그 부추. 선생님이 보내줬어? 응. 진짜요? 응. 가연이가 너무 좋아한다 그래서. 이걸로 너무 맛있어? 부추전도 만들어주면 좋겠다. 부추전. 아 그래? 알았어. 오늘은 좀 힘들고. 집에 가서 해줄게. 집에 가서? 응. 좋아. 아, 어떤 사람 팁이라고 응. 이 집은 초장 찍어 먹어야 된다. 진짜 내가 키워. 너무 짠가? 짱이야. 뭐야 된장 너 다 먹었어? 아니. 그냥 뭐 알았어. 안 건데 저. 이거 안 건들게. 가연이 앞에서 여기. 나도 물에서 먹는 거 하나 올리고 싶어. 이뻐. 우와. 되게 좋은 슬라임 됐는데? 좋은 슬라임이네. 이따 먹을 거야? 응. 아, 두 숟가락만 먹으면 끝이야. 전달 받으면 되지. 오, 됐다. 빨리 오간식 먹자. 아니 왜 안 줘? 안 먹었어. 오후 시간 됐으니까 오후 먹자. 네. 감자가 늦은 줄 알았네. 안 맞는데.